시간입니다. 오늘은 이렇게 살짝 자연촬영 이라 되나요? 네. 은채님 어떻게 생각하시죠? 저요? 네. 저는 이제 얼굴 공개 같은 건 여러분들이 제발로 다 알려주세요. 저도 얼굴 공개 안 합니다. 얼굴 공개 이미 한 것 같은데요. 자, 이렇게 찔끔찔끔씩 피는 자연에서 뭘 할 것이냐? 네, 여러분들이 기대하고 있어. 기대하고 기대하셨던 바로 자연 찍기 시간입니다. 네, 오늘은 은채님 조금씩 피고 있죠, 진짜. 네. 네, 예쁘네요. 진짜 예뻐요. 잠깐만요. 여러분들은 보면 안 돼. 멍해요. 같이 봐요. 저희 얼굴은 공개 아직 안 됐습니까? 네, 다음에- 머리카락만 공개되었습니다. 네, 다음에는 저희가 얼굴을 공개할 거예요. 제 머리카락도 황토색이에요. 네, 맞습니다. 저랑 은채님이 너무 쌍둥이 봐. 같대요. 엘리베이터 찍었다. 찍었어? 이거 봐요? 잠깐만. 나는 이제 다 진짜 피고 있어. 기대하고 기대하셨죠? 바로 자연 찍기. 오늘은 은채님 조금씩 피고 있죠, 진짜. 잠깐만요.